客家戲劇20年，講到最一開始就定著个講到，當親切个鄉土戲，老嫩大細。該六時一開始放送，就造成當大个迴響，也帶動下後客家電視台个戲劇節目个發展。毋單淨緊來緊精緻，關心个議題也還較多，像係有小學校个議題、社會議題，還過職人戲劇。作品當中除了感受得到客家元素，也關心社會上各種各樣个題材故事。 剛才終於起個。 講麼个啊？剛才終於開門。 啊，攏講笑个啦。 老師有盡鬧熱个場景，生活又帶兜仔膨風个演出。2003年頭擺放送个客家電視開台大戲《老嫩大細》，全台灣客家鄉親當多人稱讚，乜開始客家戲曲20年个發展。 請你兜渡等佢，勇敢出門，平安轉來。 承蒙阿姆相惜。 先生， 生活醬園做啊毋會差吼。 多謝啦，嘉義一樣，蓋多人接受。 感謝阿公婆保佑幫你平安歸來，請阿公婆繼續保佑幫你， 以後事情平安順利。 客家族群在臺灣打拚个歷史文化，恁多恁多都記錄在文獻資料當中。客家電視同佢翕做戲出來放送，係大家知得歷史个其中一個方式。 最大的感觸跟感受是我參與了台灣的近代史。那這一代身份的轉變，其實就是我們台灣人一直到現在一直還在自我探索的過程。 剛好我演的都跟時代有關，故所我好像是透過這兜戲去了解台灣係麼个樣仔，就他把一些教科書上的東西落實成影像跟真實的人的故事。 在這個鳳凰花開的季節，我們將要別離。那麼一儕讀書，一儕食飯。 笑麼个笑？嗯？若姆 大哥啊，你係客人啊？𠊎做得講客？ 你做麼个啊？ 𠊎係延續生命个禮儀師。 毋單淨有當多有關歷史文化个內容，乜關心每一種議題，包含搶救背角地區个小學校毋比會校个雲頂天當青，還過有當嚴肅又有兜輕鬆，愛講殯葬業題材同禮儀師有關个戲曲出鏡事務所，各年齡層都有人好看，都毋係客家鄉親个舒適圈，乜當有名。 像這兜可能古裝个，然後還有時代个東西，一條路線，因為佢做个就客家會做較深。另外一條一定會做就講老後生人這群个東西。故所像該時做《花樹下的約定》，該時第一齣做出來，在PPT上盡受歡迎，都有很多人个討論。 這下，目珠霎霎，遽遽，正經像愛打甲豬仔，徛手。 這幾年个體壇客家後生个題材，乜同後生个觀眾市場打開話題。 做得做這下人，佢做得變穿越劇呀，好像會變成更浪漫愛一點啊，吼，當多樣式啦。 戲劇對台灣行到這下，其實佢已經行出無共个新个高度。客家電視希望這下个戲劇也做得共樣，除了有𠊎等客家个元素之外，也做得提供𠊎等戲劇个無共个類型。 這一兩年，台灣戲曲當發展，逐年都看得到異多好作品。客家電視乜在這20年，值得來做做當久个連續劇，還過歷史、職場、偶像相關个戲曲，在客家基礎項愛做出新氣象。客家新聞綜合報導。